วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวก่อนผมเล่าเถิงอุปนิกขิตหรือสายลับจาวใต้ คือหาญพรหมสถาน ได้มาสืบความลับในเมืองเจียงใหม่ พญาติโลกราชก็วางอุบายหลอกหาญพรหมสถาน หื้อไปบอกพญาบรมว่า ทัพเจียงใหม่ยกทัพไปตี้เมืองลื้อเมืองยอง พญาบรมพญาเมืองใต้ ฮู้จาอั้นก็ส่งก๋องทัพใหญ่ขึ้นมา คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ คราวนี้ผมก็จะได้เล่าเถิงสงครามระหว่างจาวใต้กับจาวเจียงใหม่ของเฮา ในสมัยพญาติโลกราช หื้อท่านฟัง เมื่อปี๋ พ.ศ. 2000 พญาบรมพญาจาวใต้ พร้อมกับอินทราชาผู้ลูก ก็ได้ยกทัพใหญ่ขึ้นมาตังเมืองลำปาง ฝ่ายหาญใสสูง อุปนิกขิตหรือสายลับของคนเมืองเฮา ฮู้ความแล้ว มันก็ซื้อม้าจากจาวใต้มาตั๋วนึ่ง ฟั่งขี่แล่นขึ้นมาเมืองเจียงใหม่อย่างรีบเร่ง ตึงวันตึงคืน เถิงเมืองเจียงใหม่ แล้วก็แจ้งข่าวหื้อพญาติโลกราชทุกประก๋าน พญาติโลกราชก็ประกาศก๋านเสิกไปทั่วทุกหัวเมืองของล้านนาเฮา พญาติโลกราชได้รวบรวมก๋องทัพนับหลายแสนคน อันได้แก่เมืองเจียงฮาย เมืองแป้ เมืองน่าน ภูยาว เมืองป๊าว เมืองฝาง เมืองเจียงตุง เมืองเจียงแสน ก็ได้ตั้งทัพใหญ่ไว้ตี้ตี๋นดอยบาไห้ หรือดอยติ๊ของละปูนในปัจจุบัน ส่วนทัพใหญ่พญาสองแคว หรือเมืองพิษณุโลก เซิ่งเป๋นฝ่ายคนเมืองเฮา ก็ยกทัพใหญ่มาจ้วยเหลือเมืองล้านนาของเฮา โดยตั้งทัพไว้ตี้ลุ่มตี๋นขุนตาล เรื่องราวของพญาพิษณุโลกตี้มาเป๋นฝ่ายเฮา ผมจะเล่าหื้อฟังในครั้งต่อไปครับ ก๋องทัพจาวใต้ยกทัพมาหลายแสนคน ขึ้นมาตังเมืองละกอนหรือเมืองลำปาง ตั้งทัพใหญ่อยู่ใก้แม่น้ำวัง แล้วส่งสายลับหรืออุปนิกขิต ไปดูลาดเลาฮู้ว่า ทัพหน้าตี้ตั้งอยู่ตี๋นดอยขุนตาล คือทัพพญาสองแคว หรือเมืองพิษณุโลก ก็ถามแม่ทัพนายกองว่า ทัพหน้าเป๋นของพญาสองแคว ผู้ใดจักอาสาไปผ่าเอามันจา ว่าอั้น ยามนั้น อินทราชาผู้ลูกพญาใต้ ขุนเพชรโชติผู้กิ๋นเมืองก๋ำแพงเพชร ขุนราชาอาสาผู้กิ๋นเมืองสุโขทัย ตึงสามคนก็ว่า จักอาสาผ่าทัพหมาขี้เฮื้อนพญาสองแควหื้อได้ ว่าอั้น ดังนั้นตึงสามก็นำคนเสิกไปหลายหมื่นคน ปอใก้จะเถิงพญาสองแควแหมประมาณสัก 8,000 วา เขาก็ห้อยโกมไฟติดต้นไม้ แล้วตั้งทัพดักรอพญาสองแควอยู่ตี้หั้น พญาสองแควเจ้าเมืองพิษณุโลก ฮู้ว่าเสิกมาประจันหน้า ก็จึงฮ้างจ๊างจื้อว่าเพชรมหาพินาย ออกไปหน้าหอแม่ทัพ ต๊าจนจ๊างกับอินทราชา พญาสองแควว่า มึงนี่ใค่มาจนจ๊างกับกูกา มันก็ตอบว่า กูอินทราชาลูกพญาบรม พญาสองแควได้ยินอย่างอั้น ใส่จ๊างเพชรมหาพิมาย ยู้จ๊างอินทราชาถอยลงไปจ๋นตกหนองไป ขุนเพชรโชติพญากำแพงเพชรก็ใส่จ๊างเข้ามาจนพญาสองแควตังข้าง เพชรมหาพิมายฮ้อยเข้าจนตี้แก้มจ๊างของขุนเพชรโชติ ตกไปหนองแหมตั๋วนึ่ง ขุนราชาอาสาเจ้าเมืองสุโขทัย ก็ใส่จ๊างเข้าสุบพญาสองแคว ก๋านเสิกก็เริ่มเข้าปะทะกั๋น เดือดนันก๋างป่าลุ่มขุนดอยขุนต๋าย เป๋นโกลาหลตี้หั้น ขุนอาสาใส่จ๊างเข้าจนพญาสองแควตังหลัง จ๊างเพชรมหาพิมายเบี่ยงตั๋วหลบ จ๊างขุนอาสาสลัมมุดเข้าป่า พญาสองแควก็ใจ๊ง้าวฟันตวยก้น ถูกหางจ๊างขุนราชาปุดลง จ๊างฮ้องลั่นป่าเปิดหนี จ๊างเพชรมหาพิมายก็ไล่ตวยไปตัน เอางาเข้าแตงลุ่มต๋าของจ๊างของขุนราชาอาสา ยู้ตกหนองไปแหมตั๋วนึ่ง ระหว่างฮบก็มีเสียงดังเดือดนันขึ้นมาว่า ทัพใหญ่เจียงใหม่มาเถิงแล้ว จาวใต้ก็กั๋วต๋าย แตกหนีกั๋นอย่างบ่คิดจีวิต ปิ๊กไปยังทัพหลวงของพระบรมราชา ในขณะตี้ทัพหน้าแตกหนี ทัพหลังของจาวใต้ก็ก่ำลังหนุนมา ก่ำลังก็มายันกั๋นตี้ฮ่อมห้วยขุนตาล ซึ่งเป๋นตางแคบ ท่านผู้ฟังตี้เคารพครับ ในสมัยก่อน ก๋านเดินตางผ่านขุนตาล เขาจะเลาะตวยแม่น้ำฮ่อมห้วยขุนตาล บ่ได้ขึ้นดอยอย่างบ่าเดี่ยว ก๋านสู้ฮบก่ำลังเริ่มต้นขึ้นครับ เหตุก๋ารณ์จะเป๋นอย่างใดต่อไป ผมคงจะได้เล่าในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ความสามัคคีมีในเมืองไหน ประเทศเมืองใดมีสุขตี้หั้น วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ